사람 발대를 뻗지 아니하며 꺼져가는 등불을 끄지 아니하고 진리로 공의를 베푸시는 전지전능하신 하나님 아버지 참으로 감사합니다. 어둠과 죄악 속에서 영원히 죽을 수밖에 없는 저희를 예수 그리스도의 십자가의 보혈로 대속해 주시고 하나님의 귀한 자녀로 삼아주신 은혜를 참으로 감사드립니다. 날마다 부활과 영생과 천국에 대한 소망 가운데 왕같은 제사장으로 복된 삶을 살게 하시니 하나님이 또한 참으로 감사합니다. 아멘. 오늘도 귀한 주일을 맞아 원근 각처에서 거룩한 성전으로 저희를 불러주신 하나님 아버지, 이 시간 저희가 온 마음과 정성과 뜻을 다하여 하나님께 찬양과 경배를 드립니다. 주여 이 예배를 받아 주시옵소서. 우리의 빛이 되시고 구원이 되시고 생명의 능력이 되시는 주여, 이 시간 거룩하신 주님의 얼굴을 구합니다. 주여 이 예배를 성령님으로 기름 부어 주옵소서. 그리하여 죄악과 타착 있는 저희의 마음과 영의 눈과 귀를 이 시간 열어 주옵소서. 하나님의 귀를 깨달아 알 수 있도록 하나님 아버지시여 충만한 은혜를 부어 주옵소서. 그리하여 예배 가운데 살아 역사하시는 성령 하나님의 충만한 임재를 체험하옵소서. 보혜사 성령님이시여 이 시간 바람처럼 물처럼 불처럼 비둘기처럼 저희 모두에게 임하여 주시옵소서. 거룩하신 하나님 아버지 이 시간 정결한 마음과 정직의 영과 회개의 영을 충만히 부어 주옵소서. 지난 한 주간 동안 세상으로 향했던 저희의 교만하고 강박하고 완악한 마음을 주여 고쳐 주옵소서. 주의 말씀에 불순종했던 죄를 주여 용서하여 주옵소서. 이 시간 우리의 심한 몸과 마음이 하나님의 권능의 말씀으로 고침받게 하옵소서. 통회하는 자의 영을 소생케 하시는 주여, 하나님과의 친밀한 관계가 회복되어 날마다 우리 삶을 통해 성령 하나님만 온전히 드러나게 하옵소서. 주님 내 여기 있사오니 나를 써주옵소서. 주님 내 여기 있사오니 나를 보내주옵소서. 나의 마음 나의 몸 주께 드리오니 주님 받으시옵소서. 주여 이런 겸손한 고백이 날마다 터져나오는 성령 충만한 삶을 살게 주의 역사하여 주옵소서. 그리하여 날마다 하나님의 임재하심 속에 의와 영광이 드러나게 하옵소서. 하나님 아버지 우리의 마음과 심장을 이 시간도 감찰하시고 입술을 주장하셔서 저희가 마음으로 심장으로 또한 입술로 범죄치 않게 주여 도와주옵소서. 우리의 열정이나 교육이나 노력이 성령 하나님을 앞서지 않게 날마다 겸손과 진리의 영을 충만히 부어주옵소서. 그리하여 이 약한 세상과 분열된 삶을 통하여 하나님의 은혜와 축복과 은사와 능력을 더디고 선으로 모든 악을 이기게 하옵소서. 거룩하신 하나님 아버지 우리 보시던 목양교회를 하나님께서만 시전의 곳에 세우시고 늘 영성이 충만하게 하시고 이 지구 시장에 하나님 알지 못하는 민중과 나라와 영혼들을 위해 깨어 쉬지 않고 기도하게 하시니 하나님 참으로 감사합니다. 우리 보스턴 목양교회가 하나님께서 주신 2011년도 비전대로 예수 그리스도의 인격을 닮아 행동하는 믿음의 성도들로 적어 넘치게 하옵소서. 주여 기도원과 같은 300명의 기도의 용사들로 채우셔서 이 지구 시장에 상처받고 아픈 영혼들과 죽어가는 많은 영혼들을 향한 구력의 열정이 타오르는 교회가 되게 주여 역사하여 주옵소서. 그리하여 보스턴 지역과 전 세계를 변화시키는 복음의 능력과 선교의 능력이 충만한 교회가 되어 주님께 영광 돌리게 하옵소서. 성령님의 복의 말씀으로 30명 이상의 집사가 섬기게 하시고 30명 이상의 선교사를 전 세계에 파송하고 구원하는 전도의 능력이 충만한 교회가 되게 주여 역사하여 주옵소서. 하나님 아버지 특별히 올 한 해 동안 이 지구 곳곳에 척박하고 험난한 환경 가운데서 하나님의 미랄로 썩어져 이름도 없이 빛도 없이 복음의 씨를 뿌리며 수고하고 헌신한 주님의 귀한 종들을 기억하시고 축복하여 주옵소서. 하나님을 알지 못하는 국가와 민족들 특별히 지진으로 힘들어하는 뉴질랜드와 정치 혼란으로 많은 사람들이 죽어가는 리비아와 이집트 튀니지를 불시착력이시고 복음으로 변화받게 하옵소서. 아버지 지금 이 순간에도 죽음을 각오하고 숨어서 예배를 드리는 북한의 40만 명의 지하교인들을 주여 기억하시고 불쌍하시고 도와주옵소서. 그곳에 하나님의 나라가 속히 임하길 주여 간절히 소원하나이다. 아버지 우리 조국인 대한민국과 이 미국 땅을 주여 축복하시고
간절히 기도하옵소서.